ఇప్పుడు నేను చామదుంప ఫ్రై ఎలా చేసుకోవాలో చెప్పబోతున్నాను. కావాల్సినవి ఒక 100 గ్రాముల చామదుంపని ఉడకబెట్టాను. ఒక ఉల్లిపాయ చిన్న ముక్కలు కట్ చేసుకున్నాను. నెక్స్ట్ ఒక పచ్చిమిరపకాయ. సో స్టవ్ వెలిగించిలో ఒక గింట నూనె వేసుకున్నాను. తర్వాత తాలింపు గింజలు వేసాను. కరివేపాకు వేసుకున్నాను. తర్వాత ఒక ఎండుమిర్చి వేసాను. ఇప్పుడు ఉల్లిపాయలు పచ్చిమిరపకాయలు వేద్దాము. కొద్దిగా వేగనిద్దామని వేసాను. కొంచెం పసుపు వేస్తాను. కొంచెం పసుపు వేసాను. సో ఇప్పుడు ఒక స్పూన్ సాల్ట్ వేస్తున్నాను. వేగనివ్వాలి. సో ఇప్పుడు ఇవి వేగాయండి. నెక్స్ట్ చామదుంపలు వేద్దాము. ఇప్పుడు చామదుంపలు వేసాను. ఇలా ఒక 10 నిమిషాలు వేగనివ్వాలి. ఇప్పుడు కర్రీ దగ్గరికి వచ్చేసింది. కారం వేస్తున్నాను. ఒక స్పూన్ కారం వేసాను. సో ఆల్రెడీ కారంలో అన్నీ ఉన్నాయండి. చిన్న ఉల్లిపాయలు అవి కరివేపాకు మొత్తము. సో కర్రీ దగ్గరికి వచ్చింది, అయిపోయింది. కొత్తిమీర వేసుకోవచ్చు మీకు ఇంట్రెస్ట్ ఉంటే. ఇది ఆప్షనల్. ఇఫ్ యువర్ ఇంట్రెస్టెడ్ యూ కెన్ యాడ్. థ్యాంక్ యూ.